กราบสวัสดีพี่น้องป้องปายเบิดสู่ผู้สู่คน ตอนนี้ก็เป็นเวลา 4 โมง 50 แล้วเนาะพี่น้อง สิ 5 โมงแล้ว จักหน่อยเฮาก็สิได้เดินทางกลับแล้วพี่น้อง ดำแป๊บเดียวเด้อพี่น้อง ลง คนถาดกับคนไถนี่จนว่าสิขาดบ่ทัน ไถบ่ทันพี่น้อง ฝั่งนี่แล้วเบิดแล้วพี่น้อง ตั้งแต่พุ้นลงมา เหลือแต่นี่พี่น้อง เหลือสองสามไฮ่นี่พี่น้อง พอสะวันขาดพี่น้อง ก็เหลือนี่ เหลืออยู่ในพายเพิ่นพี่น้อง แล้วก็ตะกร้าเพิ่น มื้ออื่นเพิ่นน่าสิแล้วพี่น้องเอ้ย เพราะว่าคนหลายเนาะพี่น้อง ดำนามันก็บ่ได้เมื่อยเด้พี่น้อง คนหลายน่ะ แป๊บเดียว แป๊บเดียว แป๊บเดียวพี่น้องเอ้ย ลงไฮ่ใดก็แป๊บเดียว ไฮ่ใดก็แป๊บเดียวพี่น้อง รอบแรกก็มีแขกรับเชิญมาอีกพี่น้อง ไปพาพี่น้องไปเบิ่ง เบิ่งหน้าเบิ่งหนวด เป็นตาม่วนบ่พี่น้อง มาเด้อครับ มาเด้อครับ มาดำนาเด้อครับ ใครที่ยังไม่เคยดำนา มาดำนาเด้อครับ สิ บ่าวอูด เจ้าอย่าข้างกลับติแหละ เจ้าข้างกลับแล้วมันใจคอบ่ดี โอ้ย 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 เห็น ข้างกลับแล้วยังมีแอ่วไปนำได้พุ้น โอ้ย แอ่วไปนำ โอ้ย มีแอ่วไปนำอีก สวัสดีค่ะ มาแล้วเนี่ย ดำนาแล้ว สวัสดีครับ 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 มาดำนายามแลงๆนำกันเด้อครับ หากว่าสิไปสอนแม่เสี่ยว 5 โมงอะ ค่ำแล้วเนาะ เออ ค่ำแล้วได้ 5 โมงละ วันรอบแลง รอบแลงก็มีน้าสาวข่อยมาพี่น้อง น้าสาวข่อยมาแจมนำเด้อพี่น้อง สวัสดีจ้า จ้า เห็นบ่ เห็นหน้าสวยๆของน้าสาวข่อยบ่ อุ้ย เห็นบ่ครับ เห็นหน้างามๆของน้าสาวข่อยบ่พุ้น เห็นหน้า หรือว่ากุบบัง เออ หรือว่ากุบบัง เห็นหน้าเหี่ยวๆอีนี่บ่ค่ะ อีนี่ อีใด อีนี่ พูดไม่เพราะ อีนี่ เสื้อผ้าหน้าผมเพิ่นมาเป๊ะเลยพี่น้อง เมียงมัน เพิ่นไปในเมียงในนามา เพิ่นไปกิน วานนี่ เออ ไปใช้เงินเล่นๆ ใช้เงินฉันนางว่า เออ นางว่าบ่ จ้า ที่มานี่คือเงินเบิดหวา ปกติ น้าสาวมื้อวานนี่ มื้อวาน โอ้ย มื้อวานนี่ข่อยดวงพาได้น้าสาว มื้อวานนี่ อืม เขาส่งพ่อเมียได้พันผูก คนละพัน คนละพัน เขาบอกว่าให้ขูดกัน เนาะ บ่ได้เฮ็ดจังได๋ จัง ดำนารอบแลงแฮงม่วนพี่น้อง แฮงค่ำแฮงม่วน ปวดแอวเด้ แบบหน้าตาสงสารเฮ็ดอะไรวะ ใจตุ่นโอ้ย เจ้ามันยังเล็กที่กับกู เฮ้ย คิดเลยแม่นนี่นะ ทำหน้าตาสงสารเขาไว้ เพิ่นเลยมีแต่ยิ้ม เมื่ออยู่ใส่ก็ยิ้ม เฮ็ดแค่ว่องอยู่ น้าสาว บัดเมียข่อยข้างบ่าวอูด ลาวผัดแนมว่าซั่น บัดเจ้าข้างลาวผัดหัว ฮือๆๆๆ ลาวว่ะ ข้างเจ็บข้างปวด แต่ได้แห้งได้บ่ น่ะ เห็นบ่ ผู้ชายน่ะก็ข้างต่อคือยัง อ๋อ อ๋อ ว่ามัน ดวงพาเลยเนาะ มื้อวานนี่ดวงพาขนาดน้าสาว ดวงคู่เฮ้ย เฮ้ย ดวงคู่เลยมื้อวานน้าสาว จังได๋ก็ขอบคุณเด้อครับ มาเจียมาแจกต่อ จักหน่อยสักค่ำๆ กว่านี้อีก แม่เสี่ยวมาลาสิแจกต่อพี่น้อง ลมบ่ได้บ้านเอ้ย แรงจนเกี่ยงอัดสาว โอ้ เรียบร้อยแล้วบ่ เรียบร้อย บ่ แล้วตี 3 มันขึ้นมา 37 38 จ้า ขนาดนั้นบ่แม่เสี่ยว ไปแลกเอาเงินยูโร คันซั่นก็บ่ต้องเอาออก เงินดอลไปแลกเอาเงินยูโร คันซั่นเจ้าก็บ่ต้องแลกซะแม่เสี่ยว เก็บไว้ในบัญชีเฮิงๆ ปีหนึ่งจั่งเอามา ปีหนึ่งจั่งเอาออกมาแลกใช้อีก ขำให้ไวๆ บ่ อด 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 เราหิว คาบแล่นโลด นั่น คาบแล่นโลดนั่น ระวังแข้วเจ้าหักเด้ เนี่ย เราเอาเห็บมาต่อยปากเจ้าหั่น เออ ลึงหมอลึงแม่เลย พี่น้อง ผักขะแยงพี่น้อง ผักขะแยงหอมๆ พี่น้อง อู้ ใส่ปลาเข็งหน่อยเด้เนาะ ว่าสิลองอยู่พี่น้อง รอบแรก แม่เสี่ยวมาลาเพิ่นว่าสิลองอยู่รอบแรก ตอนแรกเฮาว่าเฮาสิลองพี่น้อง เพราะว่าสิลองกับน้าสาว แม่เสี่ยวมาลาเพิ่นก็เลยสิลองกับสาวลอย มันยานโพด ใครว่า แล้วเลยแข้วน้ำนมเขาก็ล่นเหลี่ยมเดียวนึงหั่น แข้วน้ำนมเราเพิ่งล่น เจ้าคือสิว่าจั่งซั่น บ่มีจ้า บ้านเจ้าก็มีหลายบ่ เว้า เลือกเอาครับ เลือกเอา ผู้บ่าวไซยะนี่สี่หนุ่มนี่พี่น้อง ผู้บ่าวทรงเอนี่สี่หนุ่มนี่ เจ้าเคยผ่านกะเทยบ่ บ่ การซื้อ การซื้อ ย่างกายซื่อๆ บ่ ย่างกายซื่อๆ เป็นแนวใด มันเป็นญาติบ่ หรือว่ามันเป็นกุยกุย เป็นแนวใด เป็นแนวใด เป็นเสียวคนขี้ดากปาก เป็นหยอด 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 เป็นกะเทยสำเร็จดี บ้านนั้น ตุมุติมิ เว้าไปตากินแท้ ตุมุติมิ ตาฮักกะดอ ตะมุตะมินะ โอ้ย ขี้อโนเน่นะ เป่งน้ำออกแฮงเป็นตาหลายขนาดพี่น้อง ปลา บัวเบี้ย บัวเบี้ยอยู่พี่น้อง บ่าวหนองบัวลาว ผู้บ่าวหนองบัวลาว บ้านอิหยัง แข้งไซยะบ่ ท่าหนองบัวหลวงบ่ ท่าหนองบัวหลวง บ้านหนองบัวหลวง บ้านหนองบัวหลวง แข้งไซยะ แข้งไซยะ แข้งสะหวัน โอ้ แข้งสะหวันนะเขต เมืองไซยะบ่ เมืองชลบุรี โอ้ เมืองชลบุรี ผู้บ่าวเมืองชลพี่น้อง น้องไปฝัน ทุกคืนทุกวัน เปิดแอร์บ่ทันก็หาย บ่ได้เข้าบ่เฮ้ย หล่อไหม ไผหล่อ ไผหล่อผู้ชายมึงน่ะ นี่แหละอ้าย เริ่มเจ็บแอวพี่น้อง ดำมื้อที่ 4 เฮาก็รู้สึกเจ็บแอว บ่เจ็บเด้อ บ่เจ็บเด้อ เฮาก็รู้สึกเจ็บแอวนี่นะ จน ก้มบ่ได้ ถ้าดำสองผัวเมียนี่ ปี๊ด พี่น้อง สิแนมหน้าแนมหลัง อันนี้คนหลายพี่น้อง รู้สึกว่าแฮงค่ำแฮงม่วนนะพี่น้อง ดำนะ ม่วนนะ มันหลายคน ได้กว่ายามมื้อเช้า คือจังหวะแฮงไวเด้พี่น้อง ยามแลงอะ ยามเช้า ยามเช้าก็บ่ปานใดเด้พี่น้อง ยามแลงคือจังหวะแฮงไว ไว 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 แป๊บเดียวนะพี่น้อง มีเจ๊เจี๊ยบวอนแฟนมาด้วยพี่น้อง น้องแหงลกก็ได้ สิได้เป็นตาละพี่น้อง ตอนทอด ไปซ่อนกับพี่อ้ายเหรอ ตอน ฮะ เด้อเฒ่าเด้อ ไปซ่อน เมเซียวมา เมเซียวมาละ เราสิสอนกับสาวลอย ของท่านตึกแห่ได้บ่ ขนาดเพิ่นหาปลาขอนก็ได้นั่นพี่น้อง เพิ่นว่า ปลาขอนในไฮ่แถวพุ้นนาลุงเลินพี่น้อง นาที่ดำแล้วพี่น้อง มันแดดเนาะ น้ำมันบกด้วยพี่น้อง ปลามันขอนแจให้นา เพิ่นว่าหลายหลายเพิ่นว่า เนาะ มันจะให้นี่ขึ้นมาหนึ่ง สอง สาม สี่ ห้า หก เจ็ด ให้ มื้ออื่นก็แล้ว พอตกกระเดาเนาะ แห้งปาด โลกาจะมาตอกซ้ำแห้ง ปี๊ด สาวแหงโลกาจนเบิดตอกพี่น้อง ตอกเบิดล่ะ ดึงเอาหอยนั่นมาถา ตอกเบิดก็ลงมาดำเด้อ ยังได้ยินเสียงเพลงน่ะ นั่งอย่ามาตัด เพิ่นอยากมาดำอยู่เด้ ลืมเลยว่าตอนเที่ยงก็ได้แห้งว่าจะเอาตอกให้มา พอแล้ว ปลามันยากนะ มันยากแล้วมันลงกองไว้เท่าไหร่หั่น แกนบ่แม่เสี่ยว คันแกนนะกระดับมันจะ แกนบ่แม่เสี่ยว ลาวบ่เมื่อยดอกแม่เสี่ยว มาล่ากำลังใจลาวหลาย บ่ได้ถามได้ ออกปากจำผีปอบ ออกปากเอง บ่ถามสิแย่ได้ยังบอกแกเจ้า พวกก็บ่เป็นมากก็เพื่อให้กูซักกูสิเลิกมาให้งัว เฮ้ย จำมื้อเช้านี่ เอาล่ะ ครับ จำยอดให้เจ้าดิตู้เขา เพื่อรักนะคะ อ๋อ มา อ๋อ โอ้ เข้าใจเลยซะ ตำใบมัน ตำหมากมัน ตำยอด หนีแม่ จะหน่อยเอามาลากขาเจ้าหนีแม่ อะไรนี่ก็ยอดผักเสี้ยน ตะลีได้ไปกินเลย พวกมันมาตำยอดนะ ยอดหมากถั่วกะตำกินเป็นบ่ เฮาคือบ่เคยกินตำยอดหมากถั่ว ไม่ค่อยตำเลย ได้ตำยอดหมากถั่ว หมากมันกินบ่ทันเทื่อ สมัยกี้ โอ้ย กินหยังกะแซ่บ ช่วงนั้นกะปูมันน่าจะแซ่บ ตำหมากแข้กับเขาคือตำหมากกล้วยเด้เจ๊ ดอกแค หมากมันแม่ หมากอ่อน มันจะเคี้ยวๆ มันก็แบบ ขนาดดอกมันยอดมันเนี่ยยังขม ไปตำหมากมัน มันสิ เอาบ่สอนบ่ สิเมือแล้ววะ ฮะ โมงแล้วค่ะ 5 โมง 5 โมงแล้วครับ 5 โมงแล้วพี่น้องของฝ่าย บ่าวสุกเพิ่นมาพี่น้อง เพิ่นสิมาซ้ำนาแม่เสี่ยวอำมาลาพี่น้อง แต่เพิ่นยังมา แต่เพิ่นยังมาบ่ฮอดพี่น้อง ฮอดค่ำๆ พุ้น คือแนมหน้าแนมหลัง 2 ชั่วโมงนั่นลงบ้านข่อยนะ เผื่อเวลาไว้ได้ 2 ชั่วโมงนะ ไปสวรรค์นี่มัน เพราะว่าขับรถบ่ ขับใต้อยู่ ขับรถบ่ไหวเด้ เจ้าเคยไปเล่นแถวถ้ำพวงบ่ แม่ข้าวพุ้น ข้าวเป็นบ่าว รถไถพุ้น อ๋อ ลืมเลยแหละ ข้าวรถไถออกใหม่ ไปซื้อรถไถถ้ำพวง บ่เห็นจักเทื่อไต่ ไปผักของพุ้นเด้อค่ะ อ๋อ เขตใต้นะฮอดจะหันละ เห็นทางเหนือเห็นไก่อยู่ คาบเลี้ยงไปละ ยังบ่ฮอดปากเซซ้ำ เรียกว่าถ้ำพวง เออ ถ้ำพวงเนาะ ถ้ำพวงปากเซเนาะ บ่ ถ้ำพวงก็อยู่พี้ ยังเขตเมืองสองคอนอยู่ ยังบ่ฮอด เออ ปากเซยังไกลอยู่ ยังมันอยู่ในเขตเมืองสองคอนอยู่ ปากเซน่ะแต่น้ำพุลงไปก็ 70 ลัก มื้อน่ะขี่รถจักชั่วโมงนะเฮาขี่นะ ชั่วโมงเดียว เออ ชั่วโมงเดียวเองมื้อน่ะเฮาขี่รถเข้าไป จากบ้านข่อยไปปากเซพี่น้อง ชั่วโมงหนึ่ง เนาะ 70 ลัก ถ้าคนที่เขาฮู้เส้นทางกว่าเฮานั่นนะ แป๊บเดียว ยังฝั่งนี้แล้วก็เทิงตะกร้าพี่น้อง แล้วก็นี่พี่น้อง สองสามไฮ่ สี่ห้าไฮ่นี่แหละ ป้าป้าพี่น้อง ลงดำก่อน แล้วไฮ่นี่ก็สิเมือพี่น้อง แล้วไฮ่นี่จังเมือไหมนะเช้า แล้วไฮ่นี่ก็เมือเกลือลูกเกลือเต้า เตรียมเป็ดไปปิ้ง แรงๆ เนาะ โดย เกลือปู มื้ออื่นกินปิ้งเป็ดต่ออีกพี่น้อง และพี่น้องขอบคุณ ขอบคุณพี่น้องที่เข้ามารับชมเนาะ ขอบคุณทุกกำลังใจทุกการติดตาม ว่าจะเป็นช่องใหม่ช่องเก่านะพี่น้อง ขอบคุณที่ดูไม่ข้ามโฆษณาด้วยเลยพี่น้อง ส่วนใครที่ยังไม่เข้าไปติดตามช่องใหม่ก็อย่าลืมเข้าไปติดตามดู ให้เราด้วยเด้อครับ เกิดที่ว่า ไปแล้วพี่น้อง สวัสดีครับผม ไป